วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมงานทำบุญสืบชะตาหลวง เสริมดวงมงคลสะเดาะเคราะห์ต่ออายุบังสุกุลเป็น ทำบุญอายุวัฒนมงคล พระครูประภัสธรรมรังสี ครูบาจันทรังสี เจ้าอาวาสวัดกู่เต้า ตำบลศรีภูมิ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันเสาร์ที่ 5 วันอาทิตย์ที่ 6 ตุลาคม 2562 ก็มีกำหนดงานทำบุญทั้งสองวัน เสาร์ที่ 5 ตุลาคม 7 นาฬิกา 30 นาที มีพิธีบังสุกุลเป็น ถวายสังฆทานแด่บรรพบุรุษผู้มีพระคุณ และเจ้ากรรมนายเวรตลอดทั้งวัน 15 นาฬิกา พิธีทำบุญทักษิณานุปทาน อุทิศให้กับบุพการีผู้มีอุปการะคุณ 19 นาฬิกา 30 นาที พิธีสะเดาะนพเคราะห์ทั้งเก้า ให้กับศรัทธาสาธุชนที่ไปร่วมงาน วันอาทิตย์ที่ 6 ตุลาคม ช่วงเช้า 7 นาฬิกา 30 นาที เริ่มพิธีบังสุกุลเป็นสะเดาะเคราะห์ให้กับศรัทธาสาธุชนทั้งหลาย 9 นาฬิกา 30 นาที ก็เป็นพิธีสืบชะตาหลวงเสริมมงคลให้กับท่านที่ไปร่วมงาน 11 นาฬิกา ถวายภัตตาหารเพลแด่พระเถรานุเถระทุกรูปที่เข้าร่วมงาน 12 นาฬิกา เลี้ยงอาหารแก่ศรัทธาสาธุชนที่ไปร่วมงาน ก็เป็นงานบุญงานกุศล ทำบุญสืบชะตาหลวงของพระครูประภัสธรรมรังสี ท่านครูบาจันทรังสี วัดกู่เต้า ตำบลศรีภูมิ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เสาร์และอาทิตย์ที่ 5 และ 6 ตุลาคม 2562 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน ชั่วในจิตอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเจริญสุข ป้อแม่ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลายทุกท่านทุกคน วันนี้รายก๋านธรรมะก่อนนอน ณ ตางสถานีวิทยุศูนย์ก๋านเผยแผ่ธรรม ของวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ในคลื่น 104.50 อาตมาภาพตุ๊เจ้าวัดหนองตอง หางดง เจียงใหม่ ก็มาปบมาปะกับต้านตังหลายเป๋นประจ๋ำทุกวันอังคาร กู้วันอังคารนะ ตั้งแต่เวลาบ่าเดี่ยวนี้เป๋นต้นไป ก็ 40-50 นาทีโดยประมาณนั้นนะ จะเอาเมินล้ำไปก็กั๋วศรัทธาง่วงหลับ กั๋วต้านผู้ฟังง่วงหลับ เพราะรายก๋านนี้ตุ๊เจ้าบ่ได้มาออกสดหรอก บันทึกเสียงธรรมะถ่ายลงแผ่นซีดี แล้วก็นำมาฝากตางสถานีวิทยุ ขอเจ้าหน้าตี้นั้นนะ เปิดแก่ญาติแก่โยมต้านตังหลายตี้สนใจ๋ ตี้อยู่ตังบ้านตังจอง มันก็เผียววัดปู้นเฮ้ย เพ ราะรายก๋านนี้ตุ๊เจ้าพระเณรก็ฟังกั๋นนัก หลายต๋นหลายองค์ ขอบใจ๋นักๆ นะครับเน่อ ตี้บ่ละตุ๊ลุงนะ ตี้หื้อก๋านสนับสนุนตุ๊ลุงนะ ฟังธรรมะจากตุ๊ลุงนะ ขอบใจ๋ วันนั้นไปปบไปปะ ตี้วัดพระธาตุเจ้าศรีจอมตอง มีตุ๊เจ้าเปิ้นตวยหลังมา หลวงป้อครับ ผมฟังหลวงป้อเน่อ ทุกวันอังคารต๋อนดึก นอกจากจันทร์ก๋านพุธแล้ว ผมไปไหนผมก็เปิดฟังหลวงป้อ ก็เลยยกมือไหว้ ขอบใจ๋ ขอบใจ๋ ตี้หื้อก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะ เป๋นใยพ่อง ฟังชัดเจนดีก่อ ชัดเจนดีครับ หลวงป้อครับ ตุ๊เจ้านี่อยู่ในเมืองเจียงใหม่ ฟังชัดเจน แต่จอมตองนี่หมดสิทธิ์อะ สันป่าตองหมดสิทธิ์อะ เพราะคลื่นมันไปขี่กั๋น แล้วก็ไปดอยสะเก็ด ตุ๊เจ้าก็บอกว่าฟังอาตมาภาพเนี่ย ฟังตุ๊เจ้าเนี่ย ฟังหลวงป้อบรรยายธรรมะต๋อนดึกนะครับ วันอังคารนะ เมื่อวันก็ฟังหลวงป้อเน่อ เตศน์ธรรมเมืองม่วนดีลูก หลวงป้อจะไปยั้งนะครับเน่อ เอาเป๋นแบบเป๋นอย่างนะครับ เออ ขอบใจ๋ ขอบใจ๋ ญาติโยมตังหลายก็ปบปะก็ว่าฟังในรอบดึก อันหน้าหนาวนี่บ่ฮู้ไหนเน่อ จะละกั๋นละเน่อนี่นะ บ่ละเนาะโยมเนาะ บ่ละ บ่ละ นอนห่มผ้าฟังก่อ อยู่ในห้องอะ ห่มผ้าตั๋วเปีย หรือไม่ก็เอาผ้ามาตุ้ม นั่งฟังก็ได้ นอนฟังก็ได้ ขอหื้อฟังด้วยนะ จะนั่งจะนอน จะนั่งจะนอน จะยืนจะเตียว เฮาฟังคนเดียว ก็เปิดเครื่องวิทยุรับฟังได้เลย บางคนนี่ญาติโยมตังหลาย เปิ้นกิ๋นข้าวกิ๋นขนมตวย กิ๋นอาหารว่างตวย เปิ้นก็ฟังไปตวยลอ เต้าตี้เปิ้นอู้ฟังนะ อันหน้าหนาวนี่ก็ยังว่า แต่ว่าคนเฮานี่โยมตังหลาย ถ้าถือหลัก ยึดมั่นในความเป๋นจริงนะ ยึดเอาหลักแห่งธรรมะ อันเป๋นศาสนกำสอนในตางพุทธศาสนา เอามาเป๋นข้อคิด เอามาเป๋นข้อคิดนะ มาเป๋นข้อปฏิบัติ เถิงบ่ได้นักได้น้อย ก็ยังดีกว่าบ่ได้ปฏิบัติ ป้อออกแม่ออกญาติโยม มันก็จะเกิดผล มันก็จะเกิดผล เพราะมีหลักในก๋านดำเนินชีวิต โดยยึดเอาเรื่องของธรรมะ บางท่านยึดเอาเรื่องก๋านปฏิบัติวิปัสสนากรรมฐาน มีหลายต้านหลายคน มีโยมคนนึ่งเป๋นคนตี้มีฐานะดีมากๆ แต่ว่าก๋านก๊าก๋านขายมันไม่แน่ไม่นอน เลยล้มละลายโยมตังหลาย ก็บ่มีหยังนะ มีก้าลูกก้าเต้า โยมเปิ้นก็หันเข้ามาตังวัดตังวา เมื่อแต่ก่อนมัวก๊ามัวขาย ตึงบ่สนใจ๋เรื่องวัดประตู๋ วัดมีกี่ประตู๋ พระเจ้ามีวัดกี่องค์ ตุ๊เจ้าพระเณรกี่ต๋น ตึงบ่เข้าใจ๋สักอย่าง เปิ้นกิ๋นเปิ้นตาน ตานก๋วยสลาก ผ้าป่ากฐิน ตึงบ่เข้าใจ๋ เปิ้นจะกึ๊ดจะสร้างจะห้างจะแป๋งหยัง ไม่สนใจ๋ กูเอาตังค์อย่างเดียว ก๊าอย่างเดียว ในตี้สุดมา มันอาจจะเป๋นกรรมนะโยม ก๋านก๊าก๋านขายนะขาดทุนนะ เออ ขาดทุน เพราะเก็งกำไรไว้ว่าจะต้องได้อย่างอั้นอย่างอั้น กว้านซื้อแหละ ในตี้สุดมาญาติโยมราคามันบ่ขึ้น ราคาตี้เก็บพืชผลไว้นั้นมันบ่ตรงเป้าหมาย ราคามันตกต่ำ บ่ขายก็จะเสีย ลงทุนไปเป๋นล้านๆ ได้เงินมาแค่แสนกว่าบาท ป๋ายปอต้องเป๋นหนี้ธนาคารน่ะ ล้มละลายเลยโยม อยู่ตี้ไหนก็ม่วนอกม่วนใจ๋ เป๋นกำกึ๊ด กึ๊ดจะฆ่าตั๋วต๋าย นี่เปิ้นอู้ฟังนะ แต่บ่ต้องหื้อตุ๊เจ้าได้บอกจื้อ เปิ้นอู้ฟัง กึ๊ดจะฆ่าตั๋วต๋าย กิ๋นยาดีกา แขวนคอดีกา หื้อป๊นตุ๊กข์ป๊นยากไปอะ ป๊นหนี้ป๊นสิน โอ้โห ญาติโยม ไอ้บังเอิญเนี่ย เปิ้นมาตี้วัดนะ เปิ้นก็เคารพนับถืออาตมาภาพเหมือนกั๋น ฟังธรรมะอาตมาภาพตลอด แต่ว่าชีวิตของเปิ้นเนี่ยอยู่บ่ได้ละ อาตมาก็ถามว่า โยมเกยขึ้นไปวัดดอยสุเตพก่อ เกยไปอยู่ตี้สูงก่อ อันวัดดอยนี่ขึ้นไปก่อเจ้า เมินละบ่ได้ขึ้น เออ ลองขึ้นไปผ่อเน่อ แล้วผ่อมาตังลุ่มเนี่ย ว่าเมืองเจียงใหม่มันกว้างขนาดไหน สุดเจ้นหูเจ้นต๋า แล้วโยมเนี่ยไปเนี่ยจะฮู้จะหันว่าคนเฮาเนี่ยมันจะแตกต่างกั๋น บางคนก็เป๋นขอทานต๋ามข้างถนน ก๋ำขันเหีย ลูกก็ดีอุ้ม บางคนก็เอาลูกดูดนมเหีย ขออยู่งั้นน่ะ คนก็เตียวก๋ายไปก๋ายมา บางคนก็สนใจ๋ บางคนก็บ่ผ่อเลย บางคนก็มุ้ยปากเข้าใส่ ดูถูกดูแคลน มึงมันชั้นหนึ่ง กูมันชั้นหนึ่ง ต่างคนต่างไปกึ๊ดอย่างอั้น ญาติโยมตังหลาย บางต้านบางคนนั้นก็ใจ๋เป๋นบุญเป๋นกุศล ก็ได้จุนเจือจ้วยเหลือ เรียกว่าก็ได้เอาสตุ้งสตางค์กับข้าวของปั๋นหื้อ นะ ข้าวของปั๋นหื้อ แล้วคนตี้ได้ฮับเนี่ย มันก็ดีอกดีใจ๋อะเนาะ เมินแล้ว ได้คนผ่านไปผ่านมา โยมตังหลาย บางคนก็มั่งมีสีสุข แต่งตั๋ว โอ้โห ใส่สร้อย ใส่แหวน สร้อยคอกา ข้อมือกา เส้นเบ้อเริ่มไปอะ ถือกระเป๋าราคาเป๋นหมื่นเป๋นแสน มันเหมือนกั๋นญาติโยม ฉะนั้นคนตี้ตุ๊กข์เหลือเฮานี่ก็มีนัก มีปัญหามากกว่าเฮาก็มีหลาย ก๋านตี้โยมกึ๊ดจะฆ่าตั๋วต๋ายนั่นน่ะ มันถูก มันตึงต๋าย ถ้าเฮาบ่ฆ่า มันตึงต๋าย บ่กิ๋นยา บ่แขวนคอ มันก็ตึงต๋าย ถ้าโยมใค่ต๋าย มันถูกนะ แต่มันบ่ป๊น ป๊นหยังหลวงป้อ ก็กรรมตี้เฮาสร้างน่ะ จาตินี้เฮามาเจอขนาดนี้ ยังจะสร้างมันอยู่ต่อไปก่า ถ้าสร้างมันต่อไปเนี่ย มันจะหนักยิ่งกว่านี้ เกิดมาจาติไหนจาติใดแถม ก๋านฆ่าตั๋วต๋ายนั่นน่ะ มันดี มันดีต๋ามความกึ๊ดของเฮา แต่มันบ่ถูกต้อง มันผิดศีลผิดธรรม มันเป๋นบาปเป๋นกรรม เป๋นอัตตวิบากกรรม มันเป๋นกรรมของเฮาตี้สร้างไว้ ฉะนั้นมองไปไก๋ๆ จะไปมองแคบ สุดแล้วแต่โยมนะ จะต๋ายก็ต๋าม ต๋ายก็ต๋าม ไห้กว่า ไห้ญาติโยมตังหลาย อาตมาก็อู้จ๋าหยังหื้อฟัง แนะนำว่าเข้าสู่วัดสู่วา ไปไหว้พระสวดมนต์นั่งสมาธิดูเน่อ บ่ต้องขนหยังไปตานเตื้อ เพราะเฮาบ่มี ไปวัดไหนก็ได้ สุดแล้วแต่จะไปวัดไหนก็ได้ มีวัดไปก็มาหนองตองก็ได้ ก็แนะไปสำนักปฏิบัติธรรม โยมตังหลาย แกก็ไปละ 4-5 วันแกมาแอ่วหา โอ้ หลวงป้อครับ ขอบคุณครับ ตี้ชี้แนะนำหนตางหื้อผมนั้นน่ะ ได้พบแห่งความเป๋นจริง โอ้ อะหยังคือความเป๋นจริง ว่าทุกสิ่งทุกอย่างเนี่ย เอาไปยึดมั่นว่ามันเป๋นของเฮา เฮาจะต้องเป๋นอย่างนั้นอย่างนี้ ในตี้สุดมันเป๋นของเฮาสักกำ แม่นแล้วโยม แม้แต่ร่างกายของเฮาตึงวันเนี่ย เฮาดูแลมันมาตลอด อาบน้ำป้อนข้าว อาบน้ำป้อนข้าว เอาผ้ามาปกมาห่ม แต่งมันขนาดนัก มันยังอยู่กับเฮาบ่ได้ ตี้เฮาว่ามันเป๋นเฮานะ มันยังอยู่กับตั๋วเฮาบ่ได้ แม้แต่ร่างก๋ายเฮามันยังเหี่ยวย่นไป กำอู้กำจ๋าก็ผิดๆ ถูกๆ ขี้หลงขี้ลืมไป สะปะสะเปด เพราะมันบ่ใจ้เป๋นของเฮา มันเป๋นโรงละครตี้แสดงกั๋นออกมาบ่ดาย แต่เฮาไปยึดมั่นว่าอันนี้ตั๋วกู นี่ของกู นั่นกู กู กู ย่อมเป๋นหนี้เป๋นสินเปิ้นแสนสองแสนบาทนั่นน่ะ ย่อมไปยึดว่ากูเป๋นหนี้เปิ้น ญาติโยมตังหลาย แต่ว่าเมื่อเป๋นหนี้ มันเป๋นเวรของโยม กรรมของโยม ก็ต้องหาวิธีก๋านตางตี้มันถูก ก้อยชดใช้ โยมถ้าบวช บ่ได้นุ่งเหลืองห่มเหลือง บ่ได้บวชก๋าย บวชใจ๋หั้น ปฏิบัติ ขอบใจ๋ตี้โยมเข้าวัดเข้าวา แล้วป๋งใจ๋ได้ จิตใจ๋โยมสบายขึ้นมา เนี่ยโยมตังหลาย คนเฮาถ้ามีหลักยึดในสิ่งตี้เป๋นของจริงของแต๊คือธรรมะ มันสามารถตี้จะคลี่คลายปัญหาต่างๆ ตี้เกิดขึ้นได้ นอกจากญาติโยมจะห่างไก๋หลักอันเป๋นความเป๋นจริง หลักแห่งธรรมะ อันเป๋นศาสนกำสอนในตางพุทธศาสนา หรือกำสอนของพระพุทธเจ้า ขนาดพระพุทธองค์นะโยม เจ้าชายสิทธัตถะเนี่ย โอ้โห เมียก็งาม ลูกก็น่าฮัก นางรำนางร้องก็เยอะแยะ บำเรอหมดปราสาทอยู่ตึงสามฤดูกาล จะฮ้อนจะหนาวอย่างใดก็จะไปอยู่หลังใดก็ได้ ไปตี้ไหนมีก้าคนห้อมล้อม แต่เจ้าชายสิทธัตถะยังมองหันว่า อันนี้มันเป๋นกลลวง มันเป๋นเพียงแต่สิ่งสมมุติ มันยังบ่ใจ้ของแต๊ บ่ใจ้สุขแต๊ นั้นมันสุขหลอกๆ ลวงๆ สุขเหล่านี้มันเกิดดับเกิดดับ มันบ่จีรังยั่งยืน วันใดเกิดขึ้นมา เฮาอาจจะหลงว่ามันมีความสุข วันนี้เขามาฮ้องเพลงอื้อฟัง เต้นรำหื้อดู ได้เสวยอาหารตี้อร็ดอร่อย ถูกปากถูกใจ๋ เอาบอกว่าเอามีความสุข แต่สักวันใดวันนึ่ง เฮาต้องก๋านสิ่งเหล่านั้น แล้วมันบ่เกิดขึ้น ก็ตุ๊กข์ เจ้าชายสิทธัตถะเนี่ย โยมตังหลาย ก็มาปบในความเป๋นจริงว่า สิ่งเหล่านี้เป๋นเพียงแต่โลกแห่งมายาตี้มันลวงต๋า บ่จีรังยั่งยืน เยียะจาใดจะหื้อป๊นจากสิ่งเหล่านี้ ต้องค้นเอาความเป๋นจริงหื้อได้ ออกประพาสยังสวน ปะคนแก่ ปะคนเจ็บ ปะคนต๋าย ปะนักบวช นิ่งสงบ พึงพอใจ๋ในก๋านเป๋นนักบวช บวชเป๋นพระสมณโคดม ญาติโยม เยียะจาใดหื้อมันป๊น บ่ต้องมาเวียนว่ายต๋ายเกิดแถม หลงไปละ ไปเฮียนตี้อาจ๋ารย์องค์นั้นองค์นั้น ก็บ่สำเร็จ ยังตุ๊กข์ บำเพ็ญทุกรกิริยา คือทรมานตั๋วต๋น ผ่อนผันในก๋านเสวยอาหาร ฉันอาหาร โยมตังหลาย จ๋นร่างก๋ายซูบผอม เหลือก้าหนังกับเอ็นติดกระดูก จะลุกไปไหนก็บ่ได้ซวนเซ ก็ยังบ่สำเร็จ หลงอีกแล้ว อ๋อ ต้องปฏิบัติความเพียรในด้านจิตใจ๋ มันอยู่ตี้ตั๋วเนี้ย พระสมณโคดมก็กลับมาเสวยอาหารดังเดิม แล้วปฏิบัติโดยวิริยะ คือความเพียรในตางด้านจิตใจ๋ จ๋นมาปบสิ่งตี้เป๋นจริง ตี้เป๋นหลัก คืออนิจจัง ทุกขัง อนัตตา ยังปอ ตุ๊กข์เกิดมาจากตุ๊กข์ก๋ายตุ๊กข์ใจ๋ เกิดมาจากเหตุอันนั้นอันนี้ คือตุ๊กข์สมุทัย นิโรธคือความดับตุ๊กข์ มันตุ๊กข์อย่างนี้ มันต้องมีมาจากเหตุ เมื่อฮู้เหตุแห่งตุ๊กข์และสุขจะเยียะจาใด หื้อมันดับได้ ก็หาหนตางค้นปะ ต้องเดินตางสายก๋าง กลับมาเสวยอาหารดังเก่า ปฏิบัติภาคเพียรในด้านจิตใจ๋ จ๋นได้ตรัสรู้เป๋นพระพุทธเจ้าไงล่ะโยม ฉะนั้นคนเฮาเยียะหยังต้องมีหลักมีฐาน แต่หลักนั้นต้องมั่นคงและเป๋นหลักตี้ถูกต้อง เป๋นหลักตี้ถูกต้องนะโยมนะ บ่ว่าตั๋วอาตมา ว่าตั๋วต้านตังหลายตี้เป๋นตุ๊เจ้าเป๋นเณรนะครับ บ่ว่าต่อญาติโยมตังหลาย เฮาเยียะก๋านเยียะงานหยังต้องมีหลักมีเก๋ณฑ์ ถ้ามีหลักมีเก๋ณฑ์ มันตึงบ่สำเร็จ อย่างอาตมาอยู่วัดจะแป๋งโบสถ์ จะแป๋งวิหาร จะแป๋งศาลา จะแป๋งอาคาร จะสร้างพระธาตุเจดีย์ สร้างกุฏิ จะสร้างตี้ปฏิบัติธรรม จะสร้างโรงพยาบาลแพทย์แผนทางเลือก เฮาต้องมีหลัก เฮาต้องมีหลักอย่างมั่นคง หลักนั้นคือธรรมะ เมื่อตั้งใจ๋แล้วจะต้องทำหื้อสำเร็จ แต่บ่ยึดมั่นถือมั่นว่าทำไปแล้วจะเสร็จหรือยัง บ่เสร็จหรือยัง เกิดเฮาต๋ายก่อนคนอื่นก็สร้างต่อไป ศรัทธาสาธุชนญาติโยม ต้องยึดหลักเอาในความเป๋นจริง ทุกวันเนี้ยคนเฮาหนีห่างจากความเป๋นจริง หลงประเด็นไป โดยขาดสติและปัญญา ถ้าขาดสติปัญญาเมื่อใดเกิดเรื่องเมื่อนั้นน่ะ สาธุชนญาติโยม ก็มีโยมคนนึ่ง กึ๊ดว่า เออ ต๋ายแล้วกูต้องได้บุญนัก ต๋ายแล้วกูต้องไปเกิดบนสวรรค์ กูจะต้องเถิงเมืองนิพพาน เปิดร้านก๊าขายของ เครื่องไฟฟ้า โทรทัศน์กา วิทยุกา หยังสะปะสะแป๊ด สองสามีภรรยาขยันขันแข็งปฏิบัติต๋ามหลักธรรม แต่ว่าด้วยความยึดมั่นว่าจะต้องหื้อตานแล้วจะไปเกิดบนสวรรค์ ถ้าต๋ายจะมีความสุข ขายของได้ก๋ำไรวันไหนได้เต้าใดขนไปตานหมด ไปหลงตุ๊เจ้าตวย ไปหลงเรื่องบุญมากเกินไป เคาะขอดไปตานในตี้สุดโยมตังหลาย ต้นทุนตี้มีก็ร่อยหรอลงไป ร่อยหรอลงไป เพราะบ่ฮู้จักแบ่งปันส่วน พระถึงบอกว่าอารักขสัมปทา เถิงพร้อมด้วยก๋านรักษา รักษาตึงบุญตึงกุศลคุณงามความดี รักษาตึงทรัพย์สมบัติ รักษาตึงหน้าตี้ก๋านงานของเฮา เยียะใยฮักษา นี่ต้องใจ๊สติและปัญญาละ โยมคนนี้ขาดมากๆ สามีเตือนก็บ่ฟัง ขนไปตาน ขนไปตาน ในตี้สุดร้านต้องล้มละลาย เพราะติดหนี้ติดสิน ขายทุกสิ่งทุกอย่างใจ๊หนี้ใจ๊สิน ศรัทธาสาธุชนญาติโยมเลยเป๋นตุ๊กข์ สุขภาพจิตบ่ดี ก๋ายก็ทรุด ในตี้สุดก็ต้องต๋าย โยมคนนี้ ครั้งแรกก็จะเอาตั๋วป๊น เปิ้นว่านะ มันบ่ป๊นหรอก ไปก่อเวรก่อกรรมหื้อแก่ตั๋วเอง สาธุชนญาติโยม เปิ้นก็เข้าวัดแหละ ปฏิบัติ แล้วก็ไปฮู้สิ่งตี้เป๋นจริงว่าทุกสิ่งทุกอย่างเนี้ย มันก็เป๋นธรรมดา มีได้มีเสีย ก็ปฏิบัติธรรม ปาลูกปาเต้าปาครอบครัวเข้าวัดเข้าวา แต่บ่ละกิจคือก๋านก๊าก๋านขายของเปิ้น ปิ้นก็ไปอู้ไปจ๋ากับเจ้าหนี้คือธนาคาร และไปกู้ยืมกับคนอื่นมา ไปอู้ไปจ๋าขอผ่อนผัน แล้วเปิ้นก็มีหลัก คือสัจธรรม ได้มาน้อยก็เอาไปหื้อเปิ้นน้อย เก็บส่วนนึ่งไว้กิ๋น ไว้ใจ๊ ไว้จ่าย ไว้ตาน แน่ ญาติโยมตังหลาย บ่สักกี่ปี๋ฟื้นขึ้นมาดังเก่า เขาฮ้องเป๋นป้อเลี้ยงแม่เลี้ยงดังเก่า แต่ก่อนนี้เมื่อล้มไปนะ เขาบ่เข้าผ่อเข้ากอยละ บืนปากใส่ละ บางคนก็สะใจ๋ เนี่ย เข้าไปอาศัยหลักธรรมะ หื้อจิตใจ๋สงบ ปี้น้องศรัทธาสาธุชน ครูบาอาจ๋ารย์มหาเถระเนี่ย เปิ้นได้อู้ได้จ๋าว่า หลักนั้นน่ะ อันใดมันเป๋นหลักเก่าหลักแก่ หลักตี้แน่ หลักตี้มั่นคง เป๋นสัจจะ ปึ้งอิงได้ ปลอดภัยได้ หลักนั้นควรปฏิบัติ หลักใดตี้มันมั่นคง หลักนั้นต้องระมัดระวัง ครูบาอาจ๋ารย์เปิ้นบอกว่า มีคนคนนึ่งเลี้ยงงัว ก็ปาเอางัวเนี่ย ญาติโยมตังหลาย เข้าไปในป่าในดง เมื่ออยู่ตี้ใก้บ้าน ก็มีหลักตี้มั่นคง ปักอยู่หั้นแล้ว งัวจะดึงเต้าใดเต้าใดบ่สามารถตี้จะถอนหลักนั้นไปได้ แต่เข้าไปสู่ป่าไม้นั้นก็ไปเจอหลักตี้มั่นคง เจ้าของงัวนั้นยังญาติโยมตังหลาย ก็เอางัวนั้นน่ะ มาผูกไว้กับหลักตี้มันบ่มั่นคง งัวก็อย่างว่ามันอยู่ตี้เก่ามันจะก้ายนะ มันก็ดิ้นแหละญาติโยมตังหลาย หลักก็ถอนไป ก็หนีเข้าแพะเข้าป่าไป เจ้าของงัวก็จ๋ำเป๋นต้องเซาะหาแหละ เซาะหางัว เพราะมันบ่ละอะหยังไว้สักอย่าง ถอนตึงหลัก ลากตึงหลักไปหมด ปี้น้องศรัทธาสาธุชน ตี้งัวหายไปนั้น ก็เพราะหลักฐานบ่มั่นคง เหมือนคนเฮาดำรงชีวิตนั้น บ่มั่นคง เลาะแหละ บ่มีหลักตี้ยึดมั่นอย่างแต๊จริง มันก็เหมือนงัวตี้เขาไปผูกกับหลัก แล้วงัวนั้นก็สามารถถอนเอาหลักนั้นติดไปได้ งัวตั๋วนี้ก็เข้าแพะเข้าป่าไป ญาติโยมตังหลาย ไปเจอสิ่งหยัง ไปเจอสิ่งยักษ์อะเนาะ โอ้โห นางยักษ์หั้นนะ ญาติโยมตังหลาย ก็จับเอางัวไปกิ๋นจ๋นหมด เหลือก็กระดูกอะเนาะ กิ๋นตึงงัวหนุ่ม กิ๋นตึงงัวแก่กั๋นเนาะ โอ้ ถ้าจะลำได้ ถ้าจะเหมาะ ทีนี้ยักษ์เนี่ย โยมตังหลาย มันก็เนรมิตตั๋วเอง เป๋นคนหนุ่มคนก๋ำเข้ามาหาฝูงงัว งัวตังหลายฮู้ละทีนี้ว่าอันเนี้ยมันคงจะเป๋นยักษ์แน่ มากิ๋นเฮาแน่ ปากั๋นถอดเอาหลักนั้นหนีเข้าป่าไปหมด ยักษ์ก็ชอบใจ๋อะกะ กลับมาเป๋นยักษ์ดังเก่า เออ ไล่ตวยก้นอะเนาะ มันจะหนีไปไหนอะกะ ไปตันก็จับเอางัวเหล่านั้นอะ ตึงหมดมากิ๋น ต่อออกไม่ออก เหลือแต่วัวตั๋วตี้ผูกติดกับตั๋วตั๋วนึ่ง พอดีเจ้าของงัวนั่นนะมา สาธุชนญาติโยมตังหลาย ก็มาหันยักษ์นะ มาหันยักษ์ ก็ฟั่งปาเอางัวตั๋วตี้ผูกติดต้นตอนั้น จูงงัวเตียวปิ๊กแหละ เตียวปิ๊กไปบ้านไปจอง งัวตั๋วนั้นก็เลยปลอดภัย บ่ได้ตกเป๋นอาหารของยักษ์ ถ้าว่ามันถอนหลักนั้นไปเข้าป่าอย่างหมู่นั้นก็ยักษ์หวดหมดอะ โยมตังหลาย แต่นี้บังเอิญน่ะ มันดิ้นเต้าใดมันก็บ่หลุด เจื้อกมันมัด หลักมันแน่น ยักษ์ก็บ่กิ๋น งัวหมู่นั้น เจ้าของก็มาปบมาปะ บอก โอ้ อันนี้ยักษ์แล้วเนี่ย ก็เลยฟั่งแก้ เอาเจื้อกตี้ผูกงัวไว้กับหลักนั้น จูงงัวกลับบ้านกลับจอง สาธุชนญาติโยมต้านผู้ฟังตังหลาย เฮาในฐานะตี้เป๋นจาวพุทธ นับถือพุทธศาสนา เอามีธรรมะอยู่ในจิตในใจ๋ ก็ขอญาติโยมนั้นจงมีสติและมีปัญญา จิตใจ๋ต้องตั้งมั่น บ่ลวนเลไปต๋ามกระแสต่างๆ อาตมาเกยบอกเกยกล่าวตลอดเวลา จะเจื้อจะเยียะจะทำอะหยังเนี่ย คือพิจารณาดูดีๆ บางครั้งเฮาจะหลงประเด็นไป เฮาจะเสียทรัพย์เสียเงินเสียทองเสียสิ่งของโดยใจ้เหตุ เหมือนกับโยมตี้หมดเนื้อหมดตั๋ว กึ๊ดว่าหื้อตานแล้วกูต๋ายต้องไปเกิดเป๋นเตบุตรเตวดา กูสบายแน่ ไม่มี หมดลึหมดลึง เพราะบ่เอาเหตุเอาผล ไปมุ่งตี้จะไปเมืองสวรรค์อย่างเดียว บ่กึ๊ดว่าทรัพย์สมบัติตี้ฮิหามานั้นน่ะ มันได้มาด้วยความยากลำบาก โยม ตานไป อาตมาเตือนสติตลอดว่า ต๋ามฐานะ ต๋ามอัตภาพ ต๋ามความเป๋นอยู่ เยียะหยังทำหยังจะไปหื้อเกินก๋ำลัง มันหนัก เอายกบ่ได้ ก็ต้องมีคนอื่นมาจ้วย เหมือนญาติโยมหน้าเนี่ยจะตอดผ้ากฐินเนี่ย ผ้าป่าก็กึ๊ดสร้างอ้างแป๋งหยัง โยมมีศรัทธาอันแรงกล้า ผมข้าเจ้าขอเป๋นประธาน เป๋นเก๊าในก๋านตอดผ้ากฐิน โยมก็ตั้งเป้าไว้ต๋ามปัจจัยต๋ามสิ่งของตี้โยมมี สิ่งสำคัญก็ซื้อผ้าไตร บริวารก็สุดแล้วแต่ มีโยมบางคนจะตอดผ้ากฐิน ตี้นึ่ง ก็มาถามว่า หลวงป้อ ผมบ่มีเงินนัก แต่ผมอยากจะทำบุญตอดผ้ากฐินในจาตินี้สักครั้ง ผมมีต้นทุนอยู่ 50,000 บาท จะทำได้ก่อ ทำได้ ไม่มีปัญหา โอ้ แกก็พิมพ์ซองไว้ละ อ่านดูก็มีประธานกรรมการ ประธานดำเนินงาน ประธานตี้ปรึกษา มีคนอุปัฏฐากอุปถัมภ์ มีเปื้อนมีฝูงร้านก๊าต่างๆ มาเป๋นผู้อุปัฏฐากอุปถัมภ์ ป้อแม่ปี้น้อง เฮาทำคนเดียวทำได้ก็ได้ แต่เฮาอยากจะสร้างบริวาร เฮาก็ต้องมีคนนั้นคนนี้สนับสนุน เฮาทำนั้นเฮาฮู้จักฐานตั๋วเอง ก๋ำลังตั๋วเอง ว่าถ้าเกิน 50,000 ไปเนี่ยกูเป๋นหนี้แน่ ก็เลยรวมพลังกั๋น เรียกว่าสามัคคีกั๋น ศรัทธาสาธุชนญาติโยม ทุกอย่างนั้นน่ะ มันอยู่ตี้สติและปัญญาของเฮาตังนั้น บ่ใจ้ว่ามีหยังก็ขาย มีหยังก็ขาย แล้วมากิ๋นมาตานเนี่ยหมด มันก็บ่ถูก เหมือนทำบุญ 50 วัน 100 วันแก่ผู้ตี้ต๋าย อันเป๋นป้อเป๋นแม่ เป๋นผัวเป๋นเมีย มันจะเถิง 100 วัน บ่เถิง 100 วัน จะเกิน 100 วันไป 50 วัน บ่ 50 วันก็จ้างได้ 40 วัน ได้ 50-60 วัน 70 วัน เฮาพร้อมเมื่อใดเฮาทำเมื่ออั้น ตี้เปิ้นก๋ำหนดกั๋นไว้ เปิ้นก็เปิ้นก๋ำหนดกั๋นขึ้นมาบ่ได้ กั๋นไว้เมื่อเฮาลืม ญาติโยมบางคนนี่เถิง 100 วันบ่มีสตางค์สักบาท มีหยังเอาไปขาย มีอะหยังไปจ๋ำนองจ๋ำนำ แล้วไปกู้ไปยืมเปิ้นมา เอาก๋องทุนหมู่บ้านพ่อง ก้านั้นก้านี้พ่อง โยม ยังบ่ตันได้ตาน เพราะเป๋นหนี้ละ ปอสร้างความตุ๊กข์หื้อแก่ตั๋วเองละ ตานไปแล้วโยม สิ่งตี้เฮาเป๋นหนี้มันก็จะฝังในจิตในใจ๋นะ มันจะบ่ม่วน เพราะปายข้างหน้าหรืออนาคต เฮาก็บ่ฮู้ว่าเฮาจะได้สตางค์ตี้ไหนมาใจ๊หนี้ ฉะนั้นสาธุชนญาติโยม โยมไม่พร้อมก็อย่าทำ มันจะสักกี่ร้อยวันก็ไม่เป็นไร ถ้าโยมพร้อมจะทำก่อน 100 วันก็ได้ เพราะว่าเวลามันมีเวลาวันว่าง บ่ได้ไปเยียะก๋านเยียะงานไหน บ่ได้ติดขัดตี้ไหน เอาฤกษ์งามยามดี ตี้โยมปลอด บ่ติดนั้นบ่ติดนี้ บางคนก็ยึดมั่นล้ำไป 100 วันต้องทำบุญ ถามว่าดีก็ดี ถ้าเฮาพร้อม ถ้าบ่ติดขัดหยัง บางท่านบางคนนี่ญาติโยมตังหลาย ทำแล้ว จิตใจ๋หงุดหงิด อารมณ์หวั่นไหว อันใดก็ดีกึ๊ด อันใดก็ดีทำ ทำแล้วบ่สบายใจ๋ ไปเสียสิ่งนึ่ง แล้วมาได้สิ่งนึ่ง ก็ทำจิตใจ๋นั้นน่ะ บ่ม่วน บ่เป๋นสุข มีแต่ความตุ๊กข์ตี้เกิดขึ้น ฉะนั้นอาตมาจึงบอกว่าพร้อมเมื่อไหร่ ฤกษ์งามยามดีเกิดขึ้นเมื่อนั้น ตี้เปิ้นกำหนดก็กำหนดเตือนสติบ่ดาย นี่ฝากกับญาติกับโยมนะ เฮาต้องมีหลักเก๋ณฑ์อยู่ในจิตในใจ๋ แต่หลักนั้นขอทำคุณงามความดี ขอหื้อทำเต๊อะโยมตังหลาย บ่ใจ้หลักในสิ่งตี้จะกระทำสิ่งตี้มันเลว มันชั่ว มันร้าย ทำแล้วเกิดความเดือดร้อนแก่ตั๋วเอง แก่บุคคลอื่น แก่สังคม แก่ประเทศชาติ อันนั้นเป๋นหลักก๋านตี้บ่ดี บางคนมีหลัก กูต้องล้มสิ่งเหล่านี้ได้ ต้องเอาคนนั้นออกจากตี้นี้ได้ ถ้าอย่างนั้นต้องฆ่า ก็จะเป๋นต้องฆ่า โอ้โห หลักก๋านอย่างนี้ผิด ผิดธรรมชาติ ผิดศีล ผิดธรรม ผิดกฎหมายบ้านเมือง ป้อออกแม่ออก คนเลี้ยงงัวต้องมีหลักมั่นคง งัวมันจะดึงจะลาก หลักนั้นบ่สามารถจะถอนไปไหนได้ ถ้าว่าหลักบ่มั่นคงนี่ก็เป๋นอันตราย วิ่งไปเป๋นหมู่เป๋นหมู่ ไปเจอยักษ์ ยักษ์ก็กิ๋นนะ ยักษ์ตั๋วเนี้ยก็เปรียบเทียบคือตั๋วกิเลส ตั๋วกิเลสญาติโยมตังหลาย ถ้ามันจับได้เนี่ย เฮาจะหลงมันกำเดียว ความโลภ ความโกรธ ความหลง บางคนนี่ปฏิบัติในเรื่องของศีลของธรรม กิ๋นตาน รักษาศีล ฟังเทศน์ฟังธรรม เจริญเมตตาภาวนามาตลอด ไปเจอกับคนตี้เปิ้นบ่หุมกิ๋นหุมตาน บ่หุมเข้าวัดเข้าวา บ่หุมฟังเทศน์ฟังธรรม อย่างป้อออกแม่ออกเนี่ย จวนไปแอ่วเมื่อค่ำเมื่อคืน จวนไปกิ๋นเหล้ากิ๋นเบียร์ จวนไป เนี่ยญาติโยมตังหลาย ไปแอ่ว เป๋นนักเลงแม่ญิง นักเลงป้อจาย ก็หันเหไปถอดหลักอันดีอันงามไปตวย ไปเจอยักษ์หมู่เนี้ย หมู่ยักษ์หมู่มารเนี่ย ปาตังตี้บ่ดี บ่เกยเล่นไพ่ บ่เกยเล่นไฮโล บ่เกยเล่นก๋านพนัน ก็เป๋นคนขี้เล่นไป บ่เกยมีกิ๊กน้อยใหญ่เหนือใต้ตรงออก ก็มีตวยเปิ้นไป กิ๋นกิ๋นเมาเมาแอ่วแอ่ว เลยลืมหลักตี้ดีมั่นคงอย่าง คือหลักศีลหลักธรรม เป๋นคนขยันขันแข็ง เป๋นคนฮู้จักฮักผัวฮักเมีย ฮักลูกฮักเต้าป้อแม่ ญาติกาตังหลาย ละทิ้งหมด ไปเมาในสิ่งตี้เป๋นอบายมุขหมด เพราะอะหยังญาติโยม โยมบ่มีหลักตี้มั่นคง มีแล้ว แต่ถอนไปอะ มันก็ต้องเจอยักษ์อะ คือตั๋วกิเลส กามราคะตัณหา ความโลภ ความโกรธ ความหลงเนี่ย มันก็เกิดขึ้นได้ อันนี้ตุ๊บ่ได้ว่าหื้อใผนะ ว่าคนภายใน ว่าคนภายนอกอะ ถ้าเผลอแล้วมันเสร็จกู้หลายอะ โยมนะ ฉะนั้นศรัทธาสาธุชนญาติโยม เฮามีหลักแล้วในตางพุทธศาสนา เรื่องของศีล สมาธิ และปัญญา เรื่องของศีล สมาธิ และปัญญา เป๋นหลักในตางพุทธศาสนา ศีลเป๋นหลัก เป๋นพื้นเป๋นฐาน ถ้าทุกคนมีศีลห้า ญาติโยมตังหลาย เฮาจะมีคุกมีตารางก่อ จะมีเจ้าหน้าตี้คอยจับคอยยับก่อ โอ้ บ่ต้องมีก็ได้ละ เพราะหยังโยม เพราะมันคนมีศีล เมื่อศีลมี ธรรมะมันต้องมี หลักธรรมในตางพุทธศาสนามันอย่างนี้ ก็มันต้องมีใผมาฆ่ากั๋นนะ มันก็ต้องมาเบียดเบียนกั๋นนะ ทรัพย์สินเงินทองปัจจัยสิ่งของทุกสิ่งทุกอย่าง มีตี้ไหนมันก็ตึมหาย เพราะมีโจรขโมยปล้นน่ะ มีใผมาลักมาจกอ่ะ อันนี้ก็ย้อนตี้ได้สร้างคุกสร้างตาราง เจ้าหน้าตี้คอยจับคอยยับ ก็เพราะคนบ่มีศีลนั่นน่ะ ฆ่ากั๋นอยู่ตลอด ขนาดผัวแต๊ๆ ยังฆ่าได้ เมียแต๊ๆ ยังฆ่าได้ ป้อแม่แต๊ๆ ยังฆ่าได้อะ โอ้ มันขนาดไหนญาติโยม มันบ่มีศีลบ่มีธรรม มันบ่กั๋วบาป มันบ่กั๋วกรรม บ่กั๋วบาปกรรมตี้ตั๋วเองกระทำ บางคนมาสำนึกทีหลังว่าผิดไปแล้ว อารมณ์ชั่ววูบ บันดาลโทสะ มันบ่ใจ้หรอกโยม ฮู้ทั้งฮู้ว่าทำไปแล้วมันเป๋นโต้ษ มันจะต้องได้รับโต้ษ แต่ยังทำยังขืนทำ ก็เพราะก๋านกระทำของเฮามันสะสมมาทีละเล็กทีละน้อย อย่างลูกฆ่าป้อฆ่าแม่ หวังเงินประกั๋นกา หวังทรัพย์สมบัติของป้อแม่ บางคนฆ่าผัวเพราะหวังเงินประกั๋น บางคนฆ่าเมียเพราะหวังเงินประกั๋น เมียไปหลงเล่นก๋านพนันก็ฆ่าผัวได้ ผัวไปหลงเล่นก๋านพนันก็ฆ่าเมียได้ คนเฮานี่ ญาติโยมตังหลาย มันถอนจากหลักศีลไปเหียแล้ว คนจึงเล่นจู๊กั๋นสะปะสะเปด ขนาดมีผัวมีเมียอยู่ตวยกั๋นมา ปอมีลูกมีเต้ายังมีกิ๊กอยู่อะ เดือดร้อนวุ่นวะวุ่นวาย ต้องแตกแยกกั๋น หย่าร้างกั๋น ลูกก็มีปัญหาละทีนี้ ครอบครัวเป๋นบ้านแตกสะแหลกขาด ก็เพราะเฮาไปละหลักของศีลธรรม มีความละอาย มีความยังอาย หลงอยู่ในกามราคะตัณหา มันจึงเป๋นอย่างนั้น บางคนนี่ โอ้โห อู้ดีอู้เก่ง โกหกตอแหล ต่อหน้าน่าเจื้อ น่าฟัง แต่ลับหลังสะปะสะเปด เอาผ่อบางคนนี่บ่น่าจะขี้จุ๊ บ่น่าจะขี้หลอก อย่างบ่าเดี่ยวเนี่ย อะหยังก็ประชาชน อะหยังก็ประชาชน จาวบ้านจะฮู้เรื่องฮู้ราว โอ้ย ญาติโยมตังหลาย ทุกคนเนี่ยจะเป๋นคนเห็นแก่ตั๋ว เห็นแก่ตั๋วในตางดี มันมีศักดิ์มีศรี เห็นแก่ตั๋วในตางตี้ชั่ว มันยิ่งจะปาตั๋วเองมัวหมอง ตกต่ำไปติ๊กๆ มันบ่มีหลักในพระธรรมวินัย มันบ่มีสัจจะ บ่มีความจริง มันโกหกกั๋น แต่อาตมาเองก็แปลกนะ คนตึงวันนี้ชอบคนตี้โกหก คนอู้จริงนี่โยมจะบ่ชอบ แต๊ล้ำไป มันแต๊ล้ำไป ตี้บ่ชอบความเป๋นจริง เพราะมันเป๋นคนบ่จริง มันเกยทำอย่างเนี้ย มันบ่จริง คือผิดศีลผิดธรรม เป๋นคนบ่มีหลักเลาะแหละ มันเลยบ่ชอบสิ่งตี้เป๋นจริง เปิ้นอู้ เปิ้นจุ เปิ้นหลอก เปิ้นลวงนี่ โอ้โห แห่กั๋นไป เหมือนกับโยมตี้อาตมาภาพยกตั๋วอย่างอะ มีเข้าของเงินทองเนี่ย ขนไปตานหมด จ๋นหมดเนื้อหมดตั๋ว จ๋นตั๋วเองเดือดร้อน มันบ่ตันขึ้นสวรรค์ มันตกมนรกอยู่ก่อน ใจ๋ขึ้นในเฮาอะ อันนี้อู้เรื่องเป๋นจริง แต่บ่ต้องมาถามว่ามันเป๋นใผตี้ไหน ยกตั๋วอย่างหื้อญาติโยมฟัง บางคนนี่เมาวันค่ำ เปิ้นบอกว่ากิ๋นเหล้าแล้วมันจะเสียเงินเสียทอง ก่อก๋านทะเลาะวิวาท ทำหื้อเกิดโรค เป๋นโรคตับแข็งกา อย่างอั้นอย่างอี้ บั่นทอนสติก๋ำลังปัญญา มีความละอาย ถูกปี้น้องจาวบ้านติฉินนินทา บ่าแก้ว จะดื่มจะกิ๋นนี่ยัง บ่ใจ้ตางตุ๊ บ่ใจ้ตางเขา เฮาหิ้งหามา เฮาเอากะ มันหนีละความเป๋นจริงไปญาติโยม เพราะความดื้อความรั้นความหลงของมันนั้นนะ เป๋นจาใดญาติโยมลองผ่อ มันบ่มีหลักตี้เป๋นหลักตี้มั่นคง หวั่นไหวไปต๋ามอารมณ์ต่างๆ เหล่านั้น มันก็ต้องอย่างนั้นน่ะ บางคนนี่บอกว่าต้องยอมใจ๋เหียน้อยเนี่ยยังได้หมดเนาะ ถ้าจะแต๊เนาะ เปิ้นว่าหดต่อต่อต้วง คนบ่ปาก ใส่สักกั๊กสองกั๊กมันก็ย่อยแงะย่อยแงบ สาธุชน ฉะนั้นครูบาอาจ๋ารย์บอกว่าต้องมีหลักในก๋านปฏิบัติประจ๋ำชีวิตประจ๋ำวัน หลวงปู่ทองต้านสอนหลักสติปัฏฐาน กายเวทนาจิตธรรม หื้อปฏิบัติในสิ่งเหล่านี้ หื้อมีสติควบคุมอยู่ตลอดเวลาในก๋านดำเนินชีวิต สติมาปัญญาเกิด สติเตลิดก็จะเกิดปัญหา ปี้น้องศรัทธาสาธุชนญาติโยม โยมจะทำก๋านทำงานหยัง ก็ขอหื้อมีหลัก และหลักอันแต๊จริงคือเป๋นของจริงก็คือหลักศีลหลักธรรม ถ้าโยมประกอบด้วยหลักศีลหลักธรรม ก๋านงานของโยมเจริญก้าวหน้า เอาหลักความเป๋นจริงว่า จะไปเอาหลักตี้มันหลอกมันลวงเลาะและบ่มั่นคง ตุ๊เจ้าเขาฝากไว้นะ ลองนำไปกึ๊ดพิจารณา เอาละ ญาติโยมดึกมาปอสมควรเนาะ สัพเพเหระเหมือนกั๋นนะ ได้วันนี้ได้ โอ้ ญาติโยมตุ๊เจ้า อู้จ๋าไปจากใจ๋จริง ไม่มีอะไรใดๆ ทั้งสิ้นมาแอบแฝง สิ่งตี้ได้ฮู้ สิ่งตี้ได้หัน สิ่งตี้มีประสบก๋ารณ์ ถ้ามันดีก็นำมาอู้ตางดี ถ้ามันบ่ดีก็ตักเตื๋อนกั๋นไป โยมฟังแล้วก็ใจ๊สติปัญญาตรึกตรองพิจารณา ห้ามเจื้อตุ๊เจ้า บ่ใจ้ตุ๊หนองตองอู้หยังไปก็เจื้อ เจื้อ เจื้อ อู้หยังไปก็เจื้อ เจื้อ เจื้อ เดือดร้อนเน่อ จะผิดนะ แต่เมื่อฟังแล้วใจ๊สติปัญญาตรึกตรองพิจารณาเอาเหตุและเอาผล โยมลองกึ๊ดดูสิ่งตี้แวดล้อม คนตี้แวดล้อมมันเป๋นอย่างตี้อู้ก่อ ได้ฮู้ได้หัน ได้ประจักษ์ ได้สัมผัสด้วยตั๋วเอง ด้วยต๋า ด้วยจิต ด้วยใจ๋ของตั๋วเอง ด้วยหูตั๋วเอง มาพิจารณาว่าตี้ตุ๊เจ้าหนองตองอู้นั้นนะ โยมพิจารณาว่ามันมีก่อ ถ้ามันมีก็มาตรึกตรองว่ามันดีก่อ ถ้ามันบ่ดีก็ทิ้ง มันดีก็เอา เป๋นธรรมาธิปไตยอยู่ตลอด ไม่ได้เป๋นอัตตาธิปไตย อาตมาบ่ได้ถือตั๋วเองว่าเป๋นใหญ่หูหลวก บ่ได้หมายความว่าเอาคนหมู่มากว่าอย่างอั้นอย่างอี้ หมู่มากมันจั่งลากไป ถ้าลากไปตางดีก็ดี ลากไปตางบ่ดีก็ตกมรณก ปอออกไปออก ขอบใจ๋นะ ตี้ตั้งใจ๋ฟัง บ่ว่าครูบาอาจ๋ารย์ตุ๊เจ้าพระเณรและญาติและโยมตังหลาย ตุ๊ลุงหรืออาตมาภาพก็อู้ประจักษ์ใจ๋จริงของตั๋วเอง ก็เป๋นประสบก๋ารณ์ตี้ได้ผ่านมา ได้ฮู้ได้หันได้สัมผัสมา เอาละนะ หลับได้แล้วนะลูกนะ ป้อแม่ปี้น้องหลับได้แล้ว เข้าประตู๋บ้าน ปิดประตู๋ ต๋ามหลักตี้เกยปฏิบัติมา ขึ้นหอขึ้นเฮือนเรียบร้อย ปิดประตู๋เฮือน ตั๋วขั้นไดนั่นกั๋นเนาะ ปิดหน้าต่างมิดชิด เก็บของมีค่าเหีย อย่าไว้ใจ๋ตาง อย่าวางใจ๋คน แล้วจะจนใจ๋เอง คนบ่มีหลักก๋านนี่มันเอาได้หมดนะ บอกเหีย อันใดตี้จะใจ๊วันพูกก็เก็บไว้ตี้มันเฮาฮู้เฮาหันได้ง่าย อาบน้ำอาบท่าหรือจะกิ๋นข้าวหยังก็สุดแล้วแต่ญาติโยม นุ่งผ้านุ่งคอตี้โยมชอบเหีย ปฏิบัติหื้อมันถูกต้อง เสร็จเรียบร้อยเข้าห้องพระเข้าห้องนอน ไหว้พระอย่างสักห้าครั้ง อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโต สุปฏิปันโน แล้วไหว้หาป้อ ไหว้หาแม่ อย่างแม่ออกตี้โทรมาจากแจ้ห่มลำปาง แม่ทะลำปาง ลูกเต้าไปก๊าไปขาย อี่แม่จะแผ่เมตต๋าลูกเต้า กึ๊ดเถิงคุณพระพุทธพระธรรมพระสงฆ์ ปกป้องคุ้มครองรักษาลูกเต้า ผิดก็ โอ้โห ยอด กล้ายอมคิดก็เป๋นสิ่งตี้ดีละ แผ่เมตต๋าลูกเต้า แต่เรื่องต่างๆ อยู่ตี้กรรมตี้เวรของแต่ละบุคคล แต่เฮาจ้วยเหลือ โดยจิตอันเป๋นแม่เป๋นป้อ อันฮักลูก ห่วงลูก เฮาก็กึ๊ดสิ่งตี้ดีๆ เป๋นหลักนะ อันนี้อาตมาภาพขอบใจ๋นะ ไหว้คุณครูบาอาจ๋ารย์อุปัชฌายะ เพราะต้านเหล่านี้สั่งสอนออกมา หื้อศิลปะ หื้อวิชาความฮู้ เฮามีวันนี้ ได้ดำรงต๋ำแหน่งนั้นต๋ำแหน่งนี้ มีก๋านมีงานทำ ก็เพราะว่าครูบาอาจ๋ารย์ นอกจากป้อแม่เลี้ยงเฮามาแล้ว หื้อเฮามาเกิดแล้ว อันเนี้ยโยมตังหลาย เฮามีหลักบ่ลืมบุญคุณ กตัญญูจักคุณ กตเวทิตา ทดแทนคุณ เถิงมีเงินมีทอง มีข้าวกับป๋าอาหารไปตอบแทนต้าน เฮาก็ปฏิบัติต๋ามศาสนกำสอนของต้าน บุญศีลบุญธรรมบุญบารมีตี้สร้างนั้นนะ โยมตังหลาย กึ๊ดเอาในสิ่งตี้ดี ไหว้พระสวดมนต์เรียบร้อย เจริญสมาธิภาวนา เอาปอสมควร บ่ต้องตั้งเป้า ตะอั้นนาที ตะอี้นาที อย่า ไม่เอา โยมตังหลาย ได้กี่วินาทีก็สุดแล้วแต่ ได้กี่นาทีก็สุดแล้วแต่ แล้วก็แผ่เมตต๋า เจ้ากรรมนายเวรสรรพสัตว์ บ่ว่าสัตว์มนุษย์ บ่ว่าสัตว์เดรัจฉาน เทพาอารักษ์ เทพบุตร เทวดา ผีหอผีเฮือน ผีปู่ผีย่า ป้อแม่ญาติกาวงศา สามีภรรยา ลูกเต้า มิตรแก้วสหายคำ แผ่เมตต๋าหมด แล้วแผ่เมตต๋าตั๋วเอง กึ๊ดเอาคนเดียว อย่าไปกึ๊ดว่าขอถูกหวย อย่าไปว่า ความตุ๊กข์ความยาก ความอดความกลั้นกั้นอยากตี้เกิดมีแก่ข้าพเจ้า ต่อไปจาติหน้า อย่างนี้ก็ต๋าม ขออย่าได้เกิดมีข้าพเจ้า ขอมีความสุขกายสบายใจ๋ นะ บ่ได้อด บ่ได้กลั้นได้อยาก ข้าจะบำเพ็ญบารมีไป ต๋ายแล้วขอได้พบจาติของพระอริยะเมตไตรเจ้า สำรวจดูข้อศีล ไม่ฆ่า ไม่ลัก ไม่ประพฤติผิดในกาม ไม่โกหกตอแหล ไม่ดื่ม ไม่เสพ นอนหลับสบาย หลับก็เป๋นสุข ตื่นก็เป๋นสุข บ่ฝันหันร้าย มนุษย์อมนุษย์ก็ฮัก เตบุตรเตวดาก็ชอบ ฮักษาอยู่ตลอด จิตใจ๋เฮานั้นเป๋นพรหมแล้ว เพราะเฮามีเมตตากรุณา มุทิตา อุเบกขา ต๋ายแล้วมีจั๊นพรหมเป๋นตี้หวัง วันนี้อู้ไปอู้มาปอสมควร ไอคะแลกคะแลกคะแลกเนาะ โยมเนาะ มันได้ฟังเสียงไอเนาะ ตุ๊เจ้าต้องไอนี่ก็ม่วนเหมือนกั๋นนะ คือถ้าอันเปาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่อังคารหน้า เจริญพร